สวัสดีจ้า มาอีกแล้ว มาอีกแล้ว หาแนวมาให้สู่กินอีกแล้ว มื้อนี้เฮ็ดยำนะจ้า ยำสามเกลอ ใส่เส้นราเมงจ้ะ หิว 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 มาเด้อ มาเด้อ ใส่มือละ กินกุ้งก่อน มาเด้อจ้า มาเด้อ ใส่เส้นราเมง เลือกเส้นอีกแล้ว เลือกเส้นอีกแล้ว เมื่อวานนี่ ขนเตียงขึ้นไปชั้น 3 ตกบันได เกือบคอหักตาย มือยังเป็นฮอยเขียวอยู่ เอามือค้ำพื้นไว้ ประตูบ่เห็นเด้ ตอนที่ตกบันได ปกติอะ เฮาซื้อเตียงซื้อตู้เนาะ เขาสิประกอบให้ หรือว่าเฮาประกอบเองก็ได้ คันเฮาสิให้เขาประกอบให้ เฮาก็เสียค่าบริการ ทีแรกก็พากันเฮ็ดไว้แล้ว ตอนที่ว่าไปซื้อเนาะ เซ็นในกระดาษใบสัญญา บอกว่าให้เขาประกอบให้ เสียค่าใช้จ่ายไป บัดนี้พอมันมีโควิดล็อกดาวน์ เขาก็เลยแค่มาส่งจ้ะ เขาบ่ให้พนักงานขึ้นไปทางบนบ้านเนาะ เพราะว่ามันผิดกฎเนาะจ้ะ ก็เลยได้ประกอบเอง แฟนเพิ่นเลยประกอบ ตอนอัดคลิปนี่ประมาณ 4 โมงแลงเนาะจ้ะ ข้าวเช้าข้าวเที่ยงอยู่นี่เด้อน่ะ เพิ่งจะกิน แซ่บ เผ็ด เปรี้ยว หวาน ส้นราเมง เหนียวนุ่มดีจ้ะ เอาไปต้มกินก็แซ่บ เอามายำกินก็แซ่บ เส้นมันเหนียวๆ นุ่มๆ หมูยอ หมูยออันที่มีหนังนำน่ะสิแซ่บ อันนี้ก็แซ่บคือกัน แต่ว่าถ้าอันมีหนังอะ เวลาเฮาเคี้ยวมันนี่กึดๆๆ นะจ๊ะ อันนี้ถือว่าเป็นข้าวเที่ยงแล้วเนี่ย เดี๋ยวตอนแลงกินข้าวอีก อากาศหนาวหลายจ้ะ ออกไปไสก็ยาก ย้านแต่ทรงผมเสีย จัดแต่ผม ก็สิจบคลิปส่ำนี้เนาะจ้ะ เพราะว่ากินยำเบิดละ อิ่มละก็สิขออำลาพาจากแล้วบัดเนี้ย ค่อยพ้อกันคลิปหน้าคลิปใหม่เนาะจ้ะ แซ่บหลาย เพราะว่าบ่ได้กินข้าวเช้า แล้วก็บ่ได้กินข้าวเที่ยง ตอนนี้ 4 โมงแลงแล้วจ้ะ เพิ่งจะมาเฮ็ดยำกิน ขอบคุณเด้อจ้ะที่เข้ามารับชม จั่งใดก็กดไลค์ กดแชร์ แล้วก็คอมเมนต์ให้แหน่เด้อจ้ะ ใน YouTube ก็มีเด้อจ้ะ มีทั้งแฟนเพจแล้วก็ YouTube เด้อจ้ะ แฟนเพจก็หมอนทองพาแซ่บเนาะ YouTube ก็พิโลหมอนสีแชนแนล จั่งใดก็ขอขอบคุณเด้อจ้า ที่เข้ามาเป็นกำลังใจให้กัน มื้อนี้ก็แค่นี้เด้อจ้า สวัสดีจ้า